สำบายดีพี่น้อง มื้อนี้ก็อยู่เวียงจันทน์เด้อ อยู่ฝั่งลาว มื้อนี้ก็สิพาพี่น้องย่างลงโขง ไปเบิ่งแม่น้ำโขง สิตรงข้ามกันกับศรีเชียงใหม่ จังหวัดหนองคายเด้อพี่น้อง อันนี้ก็สิเป็นทางลงโขง ก็สิเป็นทางลาดยาง ทางคอนกรีตแหน่ ก่อนสิลงด้วยทางขี้หินแห่ ขี้ฝุ่นไงงองง่อง พี่น้องเอ้ย ถึงฮ้อนแดด มื้อนี้มาคนเดียวเด้อ สามีข้อยบ่ไปนำ ลาวย้านลาวตายแดดว่าซั้น เบิ่งขี้ฝุ่นเอาเด้อพี่น้อง หลายบักคัก ทางลงขี้หินก็สิเป็นทางขี้หินแห่จั่งซี้ล่ะ ไงกุ้มๆ พุ้นล่ะ แต่มื้อเว็นนี่มันฮ้อนแดดหลาย บ่มีคนมา เพราะว่าข้อยมานี่เป็นเวลาตอนเที่ยง ย่างมาผู้เดียว ย่างลงมาถ่ายคลิปผู้เดียว ฮ้อนแดดจนว่า ข้อยว่าสิถามพระอาทิตย์อยู่ว่าสิซื้อน้ำแข็งใสไปฝากลาวอยู่ จัก 20 ถ้วยนี่สิเซาฮ้อนบ่ อันนี้ก็สิทางไปลงโขงล่ะพี่น้อง สิคือทางไปนาบ้านเฮานี่ล่ะ อันนี้ก็สิดินแตกเขิบแหน่ ว่ามันทุ่งกุลาร้องไห้พุ้นล่ะ ย่างลงไปความอดทนข้อยก็หลายๆ แฮงๆ เด้ ได้ย่างไปเรื่อยๆ ประมาณกิโลหนึ่งอะ จากริมฝั่งเวียงจันทน์อะ ย่างลงมากิโลหนึ่งอะพี่น้อง ข้อยก็ย่างมาเรื่อยๆ ผ่าแดดมา หัวแดงหินๆ ขี้ฝุ่นไงง่องเลยล่ะพี่น้องเอ้ย ใกล้เข้ามาแล้วพี่น้อง เฮาก็สิได้เบิ่งแม่น้ำโขง ฝั่งทางพุ้นก็สิเป็นฝั่งไทย อันนี้อยู่กลางเกาะเด้อพี่น้อง เพราะว่าช่วงนี้เป็นหน้าแล้งเนาะ สิเดือน 4 เดือน 5 แล้วฝนบ่ตกจักเทื่อ เห็นลิบหลี่ลิบหลี่พุ้นล่ะ แม่โขงเฮา คันถ้าฝั่งลาวเขาสิเอิ้นแม่ของ ฝั่งไทยสิเอิ้นแม่โขง ฮอดแล้วพี่น้องเอ้ย นี่ล่ะ แม่น้ำโขง ฝั่งเวียงจันทน์ ย่างเข้าไปข้อยก็ว่า โอ้ย เบิดคำสิเว้า ข้อยก็ว่ามันสิเป็นหาดงามๆ ติซั้นดอก บัดย่างไปใกล้ๆ แล้วมีแต่ขยะ จักว่าอิหยังแหน่ เบิ่งเอาเด้อพี่น้อง ข้อยละเบิดความสิเว้า บ่เป็นตานั่ง บ่เป็นตานี่พอเม็ด พุ้นเหลียวเห็นอยู่ พุ้นก็สิเป็นอันเรือหางยาว ฝั่งทางพุ้นก็เป็นฝั่งไทย อำเภอศรีเชียงใหม่ จังหวัดหนองคายเด้อพี่น้อง นี่ล่ะ แม่โขงฝั่งเวียงจันทน์น่ะ เบิ่งเอาโลดความงาม จักงามบ่งามล่ะ ข้อยได้มาแล้วข้อยก็ถ่ายไปซั้นล่ะ ได้มาโขงทั้งเทื่อก็สิมายืดเส้นยืดสายแด่ พุ้นล่ะ ลงโขง ลงท่งลงท่าไปพุ้นล่ะ เขาสิว่ามาบ่ฮอด ก็ต้องลงมาเบิ่งโขงแหน่จักคราว นี่ล่ะ ลองลงน้ำ ลุยน้ำเบิ่ง น้ำก็เย็นดีดีโดดล่ะ นี่ล่ะพี่น้อง วิวทิวทัศน์ริมฝั่งโขงอะ เวียงจันทน์ ให้เบิ่งเอาเด้อ ข้างหน้าน่ะก็อย่าไปเบิ่งหลาย ซุมขยะหลายๆ นะ ข้อยบ่ได้ตัดคลิปออกใด อันนี้ก็สิเป็นวิวทิวทัศน์ เบิ่งรอบๆ ความงาม ถ่ายมาสู่พี่สู่น้องเบิ่ง อันนี้ก็สิเป็นแม่นทุ่งกุลาร้องไห้ให้ได้บุ